너는 갈비보다 이 피자가 더 맛있지? 고기보다 피자가 맛있어. 고기보다 피자가 맛있다고? 한 개 더 구줄게. 그래도 이거 엄마 거 남겨놔, 2개. 2개 남겨놓고 또 좀 더 그 2개. 그러면 요만한 거 또 꾸면 2개 또 남겨놓고. 어? 맛있어. 맛이 있어? 아빠 당에 먹어볼까? 무슨 맛? 피자 조그만한 피자 맛. 에이, 원래 조그만한 피자는 맞는데 특색이 있을 거 아니야. 무슨 특색의 맛이. 짭짤해. 응? 그냥 일반 피자보다는 작은데 근데 그보다 감칠맛이 더 많아. 감칠맛이 더 많아? 그럼 성공했네. 알았어.